เล่นนำ บ่เห็น คันเห็นก็สิบอกอยู่ดอก อยากเว้านำลาวว่าแนวใดนี่ สิขอเงินนำลาว บ่มีข้าวกิน เอ้า เฮ็ดจั่งใด๋ ถ้าบ่มีข้าวกินก็เลยไปหาขุดสารขุดหยังเนาะ บางแหน่งบางหยังบ่ได้ไปหาบ่ บ่ บ่ได้ไป บ่จักทาง น่ะ เอื้อยอีหลายมันซื้ออยู่ บางแหน่งก็โล 8,000 บ่ บ่ยาย เออ โล 8,000 น่ะ ลาวน่ะขายคู่มื้อบางแหน่ง หาแต่หน่อไม้นี่ บางแหน่งกับสารดินได้ ฮู้จักอยู่บ่ จักอยู่สารดิน โล 20,000 ไปขุดเด้อมื้อนี้ คันบ่อยากไปหาหน่อไม้นะ เอื้อยอีหลายซื้ออยู่ เฮาบ่จักป่ามันก็บ่มีกันเด้ เอาเติมยังบ่จักบ่ซะ บ่ บ่จักก็บ่ยากหรอก บ้านเฮานั่นแถวใต้เขาไปกู้เฮือนกู้ซานอยู่ดงอยู่ป่า เดี๋ยวนี้นั่นแซ่ๆอยู่ ปด เฮาก็บ่ลงย้อนดอก เพราะว่าหมู่ก็ไปหลายคนอยู่ เสียงฮ้องกันแซ่ๆอยู่ เขาบ่ได้อยู่ได้เซา ตอนแลงเขาลักมาขายนี่ ฮ้านเปิดนี่ คู่มื้อ ตอนเช้าตอนแลง ยันว่าโตบ่อยากหาหน่อไม้ เพื่อมาแล้ว เพื่อสินั่งขายอันหมากแหน่งคะแนน ได้มาแล้วบัดเอามาขายโลดกับสารดินนะ มันง่ายกว่าหน่อไม้ได้ คำว่าสารดินนั่นขุดเอาบ่อนเก่าน่ะ บ่ได้อันนั้นน่ะ เซ็งแฮง กับทักทายสบายดีและสวัสดี FC พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาวหรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ เนาะพี่น้องทักทายกันมื้อนี้ครับผมเนาะ ก็อยู่ที่ทำงานพี่น้องเอ้ย ก็ FC เนาะ FC ว่าตู้คำ ซอยน้องมะนาวแน่ว่าซั่นเนาะ น้องมะนาวเลาะหาขอข้าวทั่วบ้านโคกแล้วว่าซั่นเนาะ มี FC ทักมาบอกทุกคนเลยเนาะ ตู้คำกะ ใส่น้ำลงไปหน่อยตรงนี้ คิดว่าจะเป็นเรื่องจริงนะ ก็ได้เห็นทั้งสาวบางเนาะ หรือว่าทางยูทูบเบอร์บ้านเฮาแหละ เพิ่นได้อัปเดตลง เพราะว่าเฮือนสาวบางเองก็ใกล้ทาง ติดทางเนาะ ก็เห็นน้องมะนาวพาขึ้นไป น้องมะนาวก็แวะหาสาวบางว่าอยากให้สาวบางโทรหาพี่รอเนาะ โทรหาพี่รอให้แน่ เพิ่นว่าซั่น พี่รอที่เพิ่นเคยช่วยเหลือหั่นแหละพี่น้องเอ้ยเนาะ สาวบางก็เลยถามว่าโทรหาเพิ่นหยัง โทรขอเงินมาซื้อข้าวกิน บ่มีว่าข้าวกินเบิด สาวบางก็เลยตักให้ประมาณ 2-3 โลนี่แหละพี่น้องเอ้ยเนาะ ประมาณนั้นแหละ แล้วก็ทันได้ไปซีพี่น้องเอ้ยเนาะ อาหารอีสานเช่นอะไรบ้าง ตู้คำกะยืนยันคำเก่าแหละเนาะพี่น้อง บ่ฮู้ว่าสิซอยจั่งใดดี เพราะว่าเฒ่าแก่ที่ว่าตู้คำไปคุยนำเพิ่นกะขอเบิ่งรูปเบิ่งหยังแล้วเพิ่นก็จื่อ เพิ่นก็จำได้ว่า คนนี้นี่คือเห็นใน YouTube อีหยังประมาณนี้หั้นนะ ตู้คำก็บ่ได้เว้ารายละเอียดให้ฟังดอก เพิ่นก็เลย มาขายแล้ว ไม่ใช่ เขาไม่ได้ขายข้าวมัน เว้าให้ตู้คำฟังก่อนเนาะว่าแนวนี้แนวนี้ ตู้คำก็เลยบอกเพิ่นเนาะ เพิ่นก็เลยฮู้ว่า อ๋อ แม่นแนวเพิ่นนี่แหละทุกคนเลยเนาะ คือเพิ่นก็เลยขอปฏิเสธนั่นแหละพี่น้อง เนาะพี่น้องเอ้ย สายเข้า นั่นแหละ ก็บ่ฮู้ว่าจะช่วยจั่งใดเนาะ อีกอย่างก็เดี๋ยวนี้ก็มิจฉาชีพมันก็หลายเนาะ ก็เพิ่นก็ย้านแน่พี่น้องเอ้ย ขนาดมีพาสปอร์ตเด้ เพราะว่าเห็นพวกกลุ่มโรงงานเนี่ยเขาแชร์กันหลายเด้พี่น้อง ที่แบบว่าไปตั๋วนายจ้าง ไปหลอกนายจ้างประมาณนี้นะ ก็เห็นเขาแชร์กันก็ถึกอยู่เด้เนาะ ก็บ่ติเพิ่น บ่ติเพิ่นติโตพี่น้องเอ้ยเนาะ เรื่องมันเกิดขึ้นในสังคมเพิ่นก็ย้านเป็นธรรมดาเนาะ เอ้า จริงบ่จริง ถ้าว่าจั่งใด 15 บาทครับ จริงบ่จริงจั่งใด เดี๋ยวตู้คำจะพาไปเบิ่งไปชมคลิปที่ว่าตู้เพิ่นว่า ที่สาวบางเพิ่นได้คุยกับน้องมะนาวเนาะทุกคนเลย ว่าเป็นจั่งใดเนาะ เอ้า ถ้าว่าคำเว้าคำจาตู้คำเว้าผิดพลาดประการใดก็กราบขอโทษขออภัยนำหลายเนาะพี่น้องเนาะ ถ้าตู้คำอาจสิรู้เท่าบ่ถึงการ ถ้าว่าคำเว้าคำจาของตู้คำเป็นประโยชน์ต่อสังคมก็นำไปใช้ได้เนาะพี่น้องเนาะ แชร์กันออกไป แต่ถ้าว่าคำเว้าคำจามันบ่เป็นประโยชน์ต่อสังคมก็ถิ่มลงคลองไปเนาะ บ่ว่ากันพี่น้องเอ้ย เอ้า ขอขอบคุณขอบคุณ FC ที่เข้ามาเบิ่งมาชม กดไลค์ กดแชร์ กดติดตาม และกด Subscribe ให้ตู้คำ ขอบคุณขอบคุณหลายๆ เด้อเนาะ ไปเบิ่งมาชมนำกันพี่น้อง สาวบางคุยกับน้องมะนาว ลุย let's go เป็นการเปิดโหมดมืออาชีพ แต่มันหลายคนแชทเข้ามาเล่นนำ บ่เห็น คันเห็นไปสิบอกอยู่ดอก อยากเว้านำลาวว่าได้ไดนะ สิขอเงินนำลาว บ่มีข้าวกิน เอ้า เฮ็ดจั่งใด๋ ถ้าบ่มีข้าวกินก็เลยไปหาขุดสารขุดหยังเนาะ บางแหน่งบางหยังบ่ได้ไปหาบ่ บ่ บ่ได้ไป บ่ได้ไป น่ะ เอื้อยอีหลายมันซื้ออยู่ บางแหน่งก็โล 8,000 บ่ บ่ยาย เออ โล 8,000 น่ะ ลาวน่ะขายคู่มื้อบักแหน่ง หาแต่หน่อไม้เนี่ย บักแหน่งกับสารดินได้ ฮู้จักอยู่บ่ จักอยู่สารดิน โล 20,000 ไปขุดเด้อมื้อนี้ คันบ่อยากไปหาหน่อไม้นะ เอื้อยอีหลายซื้ออยู่ เฮาบ่จักป่ามันก็บ่มีกันเด้ เอาเติมยังบ่จักบ่ซะ บ่ บ่จักก็บ่ยากหรอก บ้านเฮานั่นแถวใต้เขาไปกู้เฮือนกู้ชานอยู่ดงอยู่ป่า เดี๋ยวนี้นั่นสิแซวอยู่ปด เฮาก็บ่ลงย้อนดอก เพราะว่าหมู่ก็ไปหลายคนอยู่ เสียงฮ้องกันแซวๆ อยู่ เขาบ่ได้อยู่ได้เซา ตอนแลงเขาลักมาขายนี่ ฮ้านเฝอนี่ คู่มื้อ ตอนเช้าตอนแลง ยันว่าโตบ่อยากหาหน่อไม้ เผื่อมาแล้ว เผื่อสินั่งขายอันบักแหน่งคะแนน ได้มาแล้วบัดเอามาขายโลดกับสารดินนะ มันง่ายกว่าหน่อไม้ได้ คำว่าสารดินนั่นขุดเอาบ่อนเก่าน่ะ บ่ได้นั่นน่ะ แฮงสำบายอะนะ คนมาเอิ้น อ้าว นางเอกเพิ่นนี่บ่ชัด สบายดี สบายดี ไปยังมาแต่เช้าแต่เช้าแท้นี่ ขึ้นไปเบิ่งยาฆ่าแม่ท้อง ขึ้นไปเบิ่งยาฆ่าแม่ท้อง เฮือนไผ เฮือนผู้น้อย ไหนมา มาเวดินก่อน มาเวดินก่อน อ้าว บ่พาบ่ฟังแท้ สิไปหาหน่อไม้บ่มื้อนี้ ไปอยู่ จักหน่อยก็ไปแล้ว นั่งอยู่จักหน่อยก็ไปแล้วว่ะ กินกระแดดซั่นติ นั่งใช้ได้เนาะมะนาว คือบ่ ไปทางผมปะ มีเวียกสิเว้านำบ่มะนาวนี่ฮะ ซื้อยาฆ่าแม่ท้องมันมาเวดินนำ เออ นั่งอยู่หั่นแหละ เอาตั้งมาให้นั่งก่อน 6 โมง 7 โมงกะฝนบ่ตกมันก็อยากแดดอยู่เลยมะนาวเว้ย แดดนะ ฮะ หาหน่อไม้ทันเขาอยู่บ่ เออ โตมาแวะพุ้นแวะพี้มันก็บ่ทันแล้ว อันใดสิไปกับเฝ้าไปแต่เช้า หาพี่รอแล้ว โทรหาพี่รอ แม่น โทรหาลาวหยังอะนะ ว่านะ มาอยู่กันบ่เห็นอันเฟซลาวแต่หึงแหละ บ่เห็น บ่เห็นกันเปิดโหมดมืออาชีพ เดี๋ยวมันหลายคนแชทเข้ามาเล่นนำ บ่เห็น คันเห็นก็สิบอกอยู่ดอก อยากเว้านำลาวว่าได้ไดนะ สิขอเงินนำลาว บ่มีข้าวกิน เอ้า เฮ็ดจั่งใด๋ ถ้าบ่มีข้าวกินก็เลยไปหาขุดสารขุดหยังเนาะ บางแหน่งบางหยังบ่ได้ไปหาบ่ บ่ บ่ได้ไป บ่ได้ไป น่ะ เอื้อยอีหลายมันซื้ออยู่ บางแหน่งก็โล 8,000 บ่ บ่ยาย เออ โล 8,000 น่ะ ลาวน่ะขายคู่มื้อบักแหน่ง หาแต่หน่อไม้เนี่ย บักแหน่งกับสารดินได้ ฮู้จักอยู่บ่ จักอยู่สารดิน โล 20,000 ไปขุดเด้อมื้อนี้ คันบ่อยากไปหาหน่อไม้นะ เอื้อยอีหลายซื้ออยู่ เฮาบ่จักป่ามันก็บ่มีกันเด้ เอาเติมยังบ่จักบ่ซะ บ่ บ่จักก็บ่ยากหรอก บ้านเฮานั่นแถวใต้เขาไปกู้เฮือนกู้ชานอยู่ดงอยู่ป่า เดี๋ยวนี้นั่นสิแซวอยู่ปด เฮาก็บ่ลงย้อนดอก เพราะว่าหมู่ก็ไปหลายคนอยู่ เสียงฮ้องกันแซวๆ อยู่ เขาบ่ได้อยู่ได้เซา ตอนแลงเขาลักมาขายนี่ ฮ้านเฝอนี่ คู่มื้อ ตอนเช้าตอนแลง ยันว่าโตบ่อยากหาหน่อไม้ เผื่อมาแล้ว เผื่อสินั่งขายอันบักแหน่งคะแนน ได้มาแล้วบัดเอามาขายโลดกับสารดินนะ มันง่ายกว่าหน่อไม้ได้ คำว่าสารดินนั่นขุดเอาบ่อนเก่าน่ะ บ่ได้นั่นน่ะ แฮงสำบายอะนะ เออ บ่เห็นเฟซพี่โลนั่น เออ มาให้ก็ได้ หาหน่อไม้น่ะมันก็ขายโฮมซื้อข้าวโลข้าวหยังไปแนบเตอโลละสอง เท่าไหร่ดีนะ ถึงมันเท่าไหร่ เบิดได้บ่ข้าวอันมื้อแม่เฒ่าสิมมาให้นะ ยังไงเนี่ย สิไปหาหน่อไม้อีกติ สิไปจักคนมื้อนี้ ไปกับผัวสองคนนี่แหละ สมมุติว่าไป ไปเด้อเด้อ เออ ไปเด้อเด้อ เอาบ่ข้าว ฮะ เอาบ่ข้าวสาร ทำให้เขา พอได้เมือมา ตั้งไว้มันมา เฮามาขาเฮามาเพิ่นเลย เออ บ่หึงบ่ บ่หึง ขึ้นไปย่างขึ้นไป เออ ลงมา กะบ่ได้ดอก เพราะว่าเข้ากันกะยังบ่ได้สี ให้พอได้มาแลงนี่แล้ว เขาสีตั้งแต่ดำนาพุ้น ไปฉันมาได้แล้ว มาไปเอาเด้อ ตักมาให้เด้อ นี่นะเว้ย ทำกินที่ได้อยากอะ เดี๋ยวนี้ยายกลับมามื้อนี้นะ ยาดอก สิอาดอกไปเด้อ สายสว่างก็ยังบ่หลายดอก เขาสีตั้งแต่ดำนาพุ้น มาดิ ทำไมแจ็ค อันแจ็คยังบ่ตื่น โอ้ย สิไปเมือ ทะเลชะเนาะ ขับมาในเขาไป กูไปรถ เจอเขาไปเลย แต่ว่าไปเขาไปได้ มีอะไร มีบ้งบ่ เด็กไปไม่ค่อยแบบคนร้อนเรื่อยๆ อ้าวตาย เออ ตายคนไม่ใช่ ยังคนไม่ใช่เนาะ ตัวคนเดียว นี่เนาะ โล 8,000 พี่น้องเอ้ย ที่ว่าสว่างแนะนำให้เพิ่น ให้น้องมะนาวไปหาเนาะ มันสิได้ขายง่ายกว่าหน่อไม้เนาะ หามาแล้วก็มาขึ้นซิงโลด ถ้าหน่อไม้หามาบัดต้มไปนั่งขายเพื่อเพิ่นสิซื้อเนาะ เพื่อสิมีลูกค้ามาซื้อ อันนี้บัดสำบาย ขายดิบโลด แบบสมัยแต่ก่อนนี่ฮะ ต้องย่างให้มันแห้ง บ่ได้แกะเอาเปลือกออกแล้ววะ บ่ เอาแบบนี้แล้วมันแห้ง ก็แห้งข้างใน ถ้ามียังบ่ได้หั่น เอาไปโปะข้างในแห้งกระเด้ง สิได้แนะนำให้น้องมะนาวไปอันว่าหา น้องเอ้ย เอาดีกว่าหาหน่อไม้ เอาน้องมะนาวมาแวะกินนี่ มาแวะขายให้ เอาเข้าไปแล้วโล โลลำสองนี่แล้ว บ่ได้เมือมา แล้วว่าบ่มีข้าวกิน แล้วมาให้ข่อยโทรหาพี่โล ข่อยกับ สิได้เงินสว่างเด้อ บักแม่ ย่างหมักแหน่งกับเอื้อยเพิ่น อีหยังนี่ ถ้าว่าผู้ใดเสียบท้องยิงท้องนี่กินได้เด้พี่น้องเอ้ยนี่ หน้าตามันเป็นจังไดเนาะ แต่ว่าทางอื่น เรื่อย ยังบ่เห็นแต่ตอนกลางเว็นเนาะ เพิ่นไปหาเนาะ เออ ตอนเช้ากับตอนแลงบางคนเพิ่นก็มาแต่ มาค่ำเพิ่นก็มาขาย ถ้าขายตอนเช้า โลนี่มาขายหมด โลเท่าไหร่นี่นะ โล 8,000 กีบ ข้าวตะกี้ก็ไหวเนาะ ค่ะ แล้วก็จ้าง แม่นหั่นแหละ ในไซส์อัน ใช้ซิงค์นะชู แม่เอาช่วยกับ เอามาพี่เดี๋ยวแม่เอาไปไว้ยังพุ้น นี่นี่ติดเลย ติดเลย คนตัดภาพมาก็อยู่กับตู้คำคือเก่าเนาะพี่น้อง เป็นจังได๋หลังจากที่ได้เบิ่งได้ชมแล้วเนาะ ก็สงสารอยู่พี่น้อง ก็อีโตนเพิ่นอยู่ดอกเนาะ ก็อีโตนน้องมะนาวอยู่ดอก แต่ว่าเฮาก็สุดแต่ที่ซอยเลยเนาะ ที่ผ่านมาก็ได้ เออ นี่แหละเพิ่นว่า ตนเป็นที่พึ่งแห่งตนเนาะ ตอนที่เฮาซอยน่ะ มันก็มีผู้ใหญ่เข้ามาซอยอยู่ดอก แต่ว่าเพิ่นก็สิบ่ซอยเฮาได้ตลอดเนาะ เพิ่นก็มีจุดขีดจำกัดของเพิ่นเนาะ คือจังซี่แหละพี่น้องเอ้ย แต่น้องมะนาวก็ไปหา YouTube เนาะ เลาะหา YouTube ให้มาถ่าย ให้มาอัปเดตลง เพื่อมีผู้ใหญ่ช่วยเหลือว่าซั่น คือผู้ใหญ่เนี่ย ยกตัวอย่างคือพี่หล่อเนี่ยเนาะ ถ้าว่าลาวสิซอยน่ะ บ่โทรไปหาลาวก็ได้เด้พี่น้องเอ้ย ตู้คำก็ฮู้ลาวดี ลาวซอยเองแหละ YouTube ทุกคนในบ้านโคกน่ะ ลาวก็ติดตามเบิด ลาวก็ติดตามเบิดทุกคนได้ เออ แล้วก็ฮู้ว่าไผถ่ายบ่ถ่ายแน่เนาะทุกคนเนาะ มีแต่ว่าเป็นกำลังใจให้เนาะ เป็นกำลังใจให้น้องมะนาวคือเก่าพี่น้อง สาวบางลาวก็แนะนำอยู่เด้พี่น้อง แนะนำยามนี้ฤดูนี้ก็คือเว้าหั่นแหละเนาะ หมากนงหมากแหน่ง หมู่ว่าทางนี้ก็เอิ้นอีหยังหมากแหน่งน่ะเนาะ หมากแหน่งน่ะ แต่อยู่บ้านตู้คำเอิ้นหมากแหน่ง ที่ว่าสาวบางว่าเขารับซื้อโลละ 8,000 หั่นเด้พี่น้อง ซึ่งไปหาได้ในป่าธรรมชาติเนาะ เพราะว่าเกิดจากธรรมชาติไปหาได้เลย อยู่ที่ว่าเฮาสิดุสิหมั่นไปบ่ แค่นั้นแหละพี่น้องเอ้ยเนาะ เอาพี่น้องเอ้ย คลิปนี้ก็ประมาณนี้เนาะ ตู้คำก็สิได้ขอตัวจบอำลาพรากจากพ่อแม่พี่น้องไป ขอบคุณทุกคนหลายๆ เด้อเนาะ ที่เข้ามาเบิ่งมาชม กดไลค์ กดแชร์ กดติดตาม และกดซับสไครบ์ให้ทุกคนหลายๆ สำหรับคลิปนี้ ตู้คำก็สิได้กล่าวคำว่าสำบายดีและสวัสดีครับ